ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. އަހަންނަށް ހީވަނީ އާފާގު ގޮސް އުޅުނީ ޕިނޑިއަށް ދިޔުމުގެ ޚިޔާލުގަހެން. ހަމަ އިއްޔެ އަހަރެންގެ އޮފީހަށް ވެސް އައި. ވީމަ އޭނާ ކަލޭ ގޮވައިގެން ދިޔުން ވެސް އެކަށީގެންވޭނު. ބައްޕާ، އަޅުގަނޑު ދާން ބޭނުމީ އަޅުގަނޑުގެ އެކުވެރި ކުދިންނާއެކުގައި. އަހަރުމެންނާއެކުގަ ދާން އާފާގު ފޫހިވެސް ވާނެ. އަދި އަހަރުމެންގެ ދަތުރުގަ ޑްރައިވަރަކަށް ވާން ވެސް އޭނަ ހިތްހަމައެއް ނުޖެހޭނެ. ދެން ބައްޕަ އާނއެކޭ ބުނުއްވާ. އާ، އެންމެ ރަނގަޅު. މަންމަޔާ ވާހަކަ ދައްކާލާފަ. ހަވީރުވިއިރު ފަލްކީ މަންމަގެ ބޮލަށް ސަވާރު ވެއްޖެ. މަންމާ، ބައްޕަވެސް ހުއްދަ ދެއްވައިފި. ދެން މަންމަވެސް ހުއްދަ ދެއްވަންވީނު. ޑާލިން، ކަލޭ އެދޭ އެއްވެސް ކަމެއް އަހަރެން މަނާ ކުރަނީ ކޮންއިރަކު؟ ލައިފް އެންޖޯއި ކުރުމަށްޓަކާ ހުރިހާ ކަމެއް ވެސް ކުރޭ. ދުވޭ، ފުމޭ، ދުނިޔެ ބަލާލާ. އެކަމަކު މަންމާ، ބައްޕަ ބުނުއްވީ އާފާގާ އެކުގަ ދާށޯ. ކަލޭގެ ބައްޕަޔަކީ މޮޔައެއް. ފިރިޔަކާ އެކުގަ ދަތުރެއް ކުރާނަމަ އަންހެނަކަށް ދުވަހަކުވެސް އެންޖޯއެއް ނުކުރެވޭނެ. އަދި އެހެން ނޫނަސް އަހަންނަށް ހީވަނީ އާފާގަކީ ވަރަށް އުނދަގޫ ބޮޑު މީހެއްހެން. ފަލްކީގެ ހިތް ތެޅިގަތެ. ދުންޏާ، ޚުދު އަހަރެން ވެސް ދަތުރުކުރާއިރު ކަލޭގެ ބައްޕަޔާއެކުގަ ނުގޮސް ވޭތޯ އަހަރެން މަސައްކަތް ކުރަން. ދަތުރުމަތީގަ ވަރަށް ފޫހި ކުރުވާނެ. ހަވީރު 4 ޖަހާއިރު އެއާޕޯޓަށް ދާން އޮތިއްޔާ ހެނދުނު 8 ޖެހީއްސުރެ އަޑުގަދަ ކުރަން ފަށާނެ. އަވަހަށް ތައްޔާރުވޭ، އަވަހަށް ނުކުންނަން އުޅޭ، ދެން ނުކުމޭ. ދަތުރުމަތީގެ ވާހަކައެއް ދައްކާލަން ވެސް އޭނަ ގަބޫލެއް ނުވާނެ. އަހަރެންގެ ނަސޭހަތަކީ ދަތުރަކު ދަންޏާ ފިރިމީހަޔާ ވަކިން ދޭ. އޭރުން ކަލޭގެ ލޮލުން ކަލެޔަށް ދުނިޔެ ފެންނާނެ. މި ފިރިން އެދޭނީ ބޭރު ތާކަށް ދިޔަނަމަވެސް އެމީހުންގެ ލޮލުން ތަންތަން ބަލާ އުޅުމަށް. މަންމަ ޒިންދާބާދު. ހާދަ ރަނގަޅޭ މަންމަ. އަހަރެންގެ ލޯބި މަންމަ. ޒިންދާބާދު މަންމަ، ހާދަ ރަނގަޅޭ. މަންމަ އަހަރެން ތައްޔާރުވަންތަ؟ ގައިމެއްނު، އަވަހަށް. ކަލޭ ދާން ބޭނުމީ ކޮންގޮތަކަށް؟ އަހަރެން ބޭނުމީ ގެއިން ކާރުގަ ދިއުމަށް. ދެން ދާނީ ޑްރައިވަރު ގޮވައިގެން. އޭރުން ދެން އެހެން ރަށަކަށް ދާން ވެސް ފަސޭހަވާންނު. ދަރިފުޅާ، އިސްލާމްއާބާދުގަ ހުންނާނީ ކޮންތާކު؟ މަންމާ، ހުންނާނީ ކޮންމެސް ހޮޓަލެއްގަ. އަދި އެހެން ނޫނަސް ޑޮރޮތީގެ ފްލެޓެއްވެސް ހުރޭ. އެކަމަކު އެ ފްލެޓްގަ ވަރަށް ގިނަ މީހުން އުޅޭނެ. އެހެންވެ އެތާކު ނުހުރެވޭނެ. ދަރިފުޅާ، ކަލޭގެ އާންޓީ އާސިމާވެސް ހުންނާނެއްނު. މަންމާ، އާންޓީ އިންނަނީ އިސްލާމްއާބާދުގަތަ؟ އާ، މިދިޔަ މަހު މަހްމޫދު އިސްލާމްއާބާދަށް ބަދަލުކޮށްފިއޭ. އެމީހުން އަހަންނަށް ފޯނުވެސް ކުރި. ކަލޭގެ ބޮޑުދައިތަގެ ގެ ހުއްޓާ އެހެން ތާކު ހުރެގެން ނުވާނެ. އެންމެ ރަނގަޅު. އަހަރެން ހުންނާނީ ބޮޑުދައިތަ އާސިމާގެ ގޭގަ. މަންމަ އެމީހުންނަށް ފޯނު ކޮށްދީ. އަދި މިދުވަސްވަރު ރާހިލާވެސް އިންނަނީ އެރަށުގައޭ. އެހެންވިއްޔާ ވަރަށް މަޖާވާނެ މަންމާ. އަހަރެން ވެސް އެދެނީ އެގޮތް. އާސިމާގެ ގެޔަށް ދޭ. މިހާރު އެމީހުން އެވާހަކަ ބުނާތާވެސް ވަރަށް ގިނަ ދުވަސްވެސް ވެއްޖެ. ފަލްކީ އިތުރު އެއްޗެއް ނުބުނޭ. އެންމެ ފަހު މަންމަ އަހަންނާއެކުގަ ދާން އުޅެފިއްޔާ ހުރިހާ ރޭވުމެއް ހަލާކުވީ. މަންމާ، މަންމަ ދެން އެހެން ފަހަރަކުން ދާނީނު. އާ، މިދުވަސްވަރު ކްލަބްގަވެސް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް އެބައޮތޭ. އެކަންތައް ދޫކޮށްލާފަކަ އަހަންނަކަށް ނުދެވޭނެ. އާ މަންމާ، އަހަރެން އެރަށުގަ 10 ވަރަކަށް ދުވަހު ހުންނާނަން. އެއަށްފަހު އެކުވެރި ކުދިންކޮޅަކާއެކު ދާނީ ސްނޯފޯލް ބަލާލަން. ދަރިފުޅާ، މަރީގެ ސްނޯފޯލް ބެލުމަކީ ހަމަ ބޭކާރު ކަމެއް. ދެން ޕްލީޒް މަންމާ. މިހާރު މަންމަމެން ވެސް ބައްޕަގެ ރާގުގަ ވާހަކަ ދައްކަނީއޭ. އޯ ނޫނޭ ދަރިފުޅާ، ކަލޭ އެތަނަށް ދޭ. އެކަމަކު އެ ދަތުރުގަ އަހަރެންގެ ކާރު ގެންދާތި. ފުރަތަމަ ކާރު ސަރވިސް ކޮށްލާ. އާ، އެންމެ ރަނގަޅު މަންމާ. ކަލޭ ދާނީ ކޮންއިރަކުން؟ މާދަން ނޫން އަނެއް ދުވަހު. އާ، ކާރު ޗެކްކޮށްލާ. އެ ދަތުރަށް މުޅިން ރަނގަޅިއްޔާ އޭގަ ދޭ. ދެން މަންމަ އާންޓީ އާސިމާ ފޯނު ކޮށްލަދޭންވީނު. ހަވީރު ފޯނު ކުރާނަމޭ. މަންމާ، ހާދަ ރަނގަޅޭ ސްވީޓް. ކީއްތަވީ ދަރިފުޅާ؟ މަންމާ، ކޮންމެސް އާފާގަށް ނާންގާތި އަހަރެން އިސްލާމްއާބާދަށް ދާކަށް. މޮޔަޔާ. ކޮންމެހެން ދެން އެ ވާހަކަ ބުނަންވީ ކީއްކުރަން؟ ކަލެއަކީ ޚުދުމުޚްތާރު ކުއްޖެއްނު. ކަލޭ ބޭނުން ތާކަށް ދޭ. އެވަރުގެ ކުޑަކުޑަ ކަމަކާވެސް އޭނަގެ އަމުރު ހޯދަން ވެއްޖިއްޔާ ކަލޭގެ ދިރިއުޅުން މުޅިން ހަލާކުކޮށްލާނެއްނު. ބުނާނީ ނޭވާވެސް ލާންވާނީ އޭނަގެ ރުހުމާއެކުގައޭ. މަންމާ، ބައްޕައަށް ވެސް ތިވާހަކަ ވިސްނާދެއްޗޭ. ކަލޭ އެކަމާ ފިކުރު ނުކުރޭ. އަހަރެން އެދޭ ގޮތާ ޚިލާފަށް އަނގައިން ބުނަން ވެސް ކަލޭގެ ބައްޕައަށް ކެރޭނެތަ؟ ފަލްކީ ހިތުތެރޭގަ ހީގަތެ. ކޮންފަދަ އިދިކޮޅު ގޮތެއް؟ ނަމަވެސް ފަލްކީގެ ހިތުގަ އާ އިހުސާސެއް އުފެދުނެ. މަންމަ އާފާގާ ހަސަދަލާން ފަށައިފި. އާފާގު ވަނީ މަންމަގެ ފަލްކީ ފޭރިގަނެފައި. އެހެންކަމުން އާފާގުގެ ނަން ބޭނުންކުރަނީ ވެސް ނުރުހުމާއެކުގައި. އަދި ފަލްކީ އާފާގާ ވީހާ ދުރުގަ ބެހެއްޓުމަށް މަސައްކަތްކުރޭ. މަންމައަށް އެނގޭބާ؟ މަންމަގެ ފަލްކީ އެންމެންނާ ދުރުވާނެ. އެންމެންނާ ދުރުވާނެ. ނަފްރަތަކާ ލޯތްބާ އެތައް މޭލެއްގެ ދުރުމިނުން. ތިން ހަތަރު ދުވަހު މަސައްކަތަށްފަހު ފަލްކީއަށް ކެނެޑާއަށް ދިޔުމުގެ ވިސާ ލިބިއްޖެ. ފަލްކީ ވަރަށް ބޮޑަށް އުފާވިއެ. ޑޮރްތީގެ މަސައްކަތުން އޭނާއަށް ޕެރިހަށް ދިޔުމުގެ ވިސާވެސް ހޯދާދިނެ. ފަލްކީއާ ޑޮރްތީ ފަރަންސޭސި އެމްބަސީގެ ދޮރާށިން ބޭރަށް ނުކުތުމާއެކު އެތާނގާވާ މީހުންތަކުގެ ތެރެއިން ނޫރީ ފެނިއްޖެ. ނޫރީ ފެނުމާއެކު ފަލްކީގެ ހަމަހޭވެރިކަން ކެނޑުނު ފަދައެ. ދެނެހުރިކަމަށް ހަދާނުލާ ނުކުމެވޭކަށް ވެސް ނެތެ. އެގޮތަކީ ނޫރީއަށް ފަލްކީ ރަނގަޅަށް ފެނިއްޖެ. އަދި ފަލްކީ އެނގުނުކަމުގެ ހިނިތުންވުމުގެ އަސަރު ވެސް އޭނާގެ ތުންފަތުން ފާޅުވިއެ. ހަލޯ ފަލްކީ، ކިހިނެއްތަ؟ އޭނާ ފަލްކީއާ ކަރާ ކަރު ޖައްސާލިއެ. ފަލްކީ ބަލާލިއިރު ނޫރީއާއެކުގަ ސަރުމަދެއް ނެތެ. ހުރީ އެހެން ފިރިހެނެކެ. މުޅިން ރަނގަޅު. އިސްލާމްއާބާދުގަ ކިހާ ދުވަހެއްތަ؟ އެއްމަސް ދުވަސް. މިރަށުގަ އެއްމަސް ދުވަސް ވީއިރުވެސް އަހަރެންނަށް އަންގާވެސް ނުލީމެއްނު. އާފު ކޮބާތަ؟ އޭނާއެއް ނާދޭ. ފަލްކީ މަޑުމަޑުން ބުންޏެ. ކަމަނާ މިރަށުގަ އިންނެވިކަމެއް އެއްގޮތަކަށް ވެސް އެނގިފައެއް ނެތް. އެހެން ނޫންނަމަ ހަމަ ސީދާ ދިޔައީ ކަމަނާމެން ގެޔަށް. އެކުވެރިޔާ، އާފުއަށް ހަމަ ރަނގަޅަށް އެނގޭނެ. އަނެއްކާ ސަރުމަދު ވަރަށް ގިނައިން ފޯނުވެސް ކުރޭ. އަނެއްކާ ސަރުމަދަށް މިރަށުން ވަޒީފާއެއް ހޯދަދިނީވެސް ހަމަ އާފު. މިއަދު މިތަނަށް އަންނަން ޖެހުނީ ކޮން ބޭނުމަކު؟ މިހިރީ ސަރުމަދުގެ ބޭބެ އާރިފް. މީނާޔާ ސަލާން ކުރޭ. މީނާ ޕެރިހަށް ދަނީ މީނާގެ ވިސާ ހަމަޖައްސަން. އިއްޔެ އަހަރެން ޕާސްޕޯޓު ގެނެސްދިނިން. މިއަދު މިއައީ އެ ބަލާ. ކަލެޔޯ؟ ކަލޭ މިތާނގަ؟ އާ، އާ، އާ. މީ އަހަރެންގެ އެކުވެރި ޑޮރޮތީ. މީނަ މަސައްކަތްކުރަނީ ފްރެންޗް އެމްބަސީގަ. މިތަނަށް އައީ އޭނަޔާ ބައްދަލުކޮށްލަން. އެހެންތަ؟ ކަލޭމެން ވަރަށް އަވަހަށް ތާކަށް ދަނީ ދޯ؟ ދޭ، ދޭ. ދެން އަހަރުމެން ގެޔަށް އަންނާނީ ކޮންއިރަކުން؟ ކަމަނާ ބުނުއްވި އިރަކުން. ބުނަންތަ ފަލަކު؟ އެހެންވިއްޔާ މިރޭގެ ކެއުން އަހަރުމެންނާއެކު ހަމަޖައްސާ. ނޫރީ ދަބަސް ހުޅުވާލާފަ ސަރުމަދުގެ ކާޑް ނަގާ ދިއްކޮށްލަމުން ބުންޏެ. ފަލްކީ އަވަސް އަވަހަށް ކާޑުގަ ހިފައިފި. މިވަގުތު މާ ގިނައިރުވަންދެން ނޫރީއާ ވާހަކަދައްކަން ހުންނަ ހިތެއް ނެތެ. ގިނައިރުވާން ވެއްޖިޔާ އޭނާ ބޭޒާރު ވެދާނެ. ސަލާންކޮށްލުމަށްފަހު ނޫރީ ހިނގައިގެންފިއެ. ނޫރީގެ ހަށިގަނޑު ފުރިހަމަވަމުން އަންނަ ކަމާ އޭނާގެ މޫނުމަތީގަ ޚާއްޞަ އަލިކަމެއް ވާކަމުގަ ފަލްކީއަށް އިހްސާސް ކުރެވުނެ. އޭނާގެ ހަށިގަނޑު ބަރުހެލިކަމުގަވެސް އަދި މަންމަޔަކަށް ވުމުގެ ކުރިން އަންހެނަކަށް އަންނަން ފަށާ ބަދަލުތައް ނޫރީގެ ކިބައިން ފާޅުވާކަން ފާހަގަކުރެވުނެ. ފަލްކީއާ ޑޮރޮތީ ކާރަށް އަރައިގެން ހިނގައްޖެ. އަސްތަ؟ މިއަދު ފަލްކީ ފަހަރި ތިޔަ ގެނައީ ކޮންތާކުން ހޯދައިގެންތަ؟ އެރޭ އެގޭގެ ޑްރޯއިން ރޫމަށް ފަލްކީ ވަންނާތީ ފެނުމުން ސަރުމަދު ސުވާލު ކުރިއެ. ނޫރީ މިވަގުތު ހުރީ އެމެރިކާ ކަފައިގެ ދޫ ހެދުމެއްގައި އަދި ކަޅުކުލައިގެ ސާލަކުން ހަށިގަނޑު ފޮރުވާފައި. އޭނާ މިހާ ސާދާ ގޮތެއްގަވެސް ވަރަށް ރީއްޗޭ. މީނަޔާ މިއަދު ދިމާވީ ފްރެންޗް އެމްބަސީން. ފަހަރި، އަނެއްކާ ބޭރު ރަށަކަށް ދާން ގަސްތު ކުރަނީތަ؟ ނޫން، ނޫން. ސަރުމަދު، މީނާ އެކަނި ދާނެތަ؟ އިރާދަކުރެއްވިޔާ އެކަހަލަ ގޮތެއް ނުވާނެ. އޭނާ ތަނަކަށް ދަންޏާ ދާނީ ފިރިމީހާޔާއެކު. އޯހޯ. ފަލްކީގެ އެތެރެހަށީގަ ގަޑުބަޑު އުފައްދައިފިއެ. އެންމެ ފަހުން ކޮންމެ ވާހަކައެއް އާފާގާ ހިސާބަށް ދަނީ ކީއްވެބާ؟ އަހަރެން ފްރެންޗް އެމްބަސީއަށް ދިޔައީ އަހަރެންގެ ރައްޓެހި އަންހެން ކުއްޖަކު އެތާނގަ މަސައްކަތް ކުރާތީ އޭނާއާ ބައްދަލުކޮށްލަން. އާފާގްގެ ހާލު ކިހިނެއްތަ؟ ރަނގަޅު. އޭނަ ނުބައެކޭ އަހަރެން ނުބުނަމެއްނު. އެކުވެރިޔާ، އަހަރުމެން ވެސް އަބަދުވެސް ބުނަނީ އޭނަ ރަނގަޅޭ. އޭނާ ކަމަނާއާއެކު ނައީ ކީއްވެތަ؟ މަސައްކަތާ ހެދި. މަސައްކަތަކީ އަބަދުވެސް ކުރެވެން އޮތްކަމެއް. އެކަމަކު އަނބިމީހާއަށްޓަކާވެސް ކޮންމެވެސް ވަގުތެއް ހޯދަން ވާނެއެއްނު. ވިޔަފާރިވެރިޔަކާ ނުއިނދެވުނުކަން އެއީ ޝުކުރު ކުރާ ކަމެއް. އެކަހަލަ މީހަކާ އެކު ދިރިއުޅެން ޖެހުމަކީ އަޒާބެއްގަ އުޅުން ފަދަ ކަމެއް. އެމީހުންނަށް އެބައިމީހުންގެ މީޓިންގްތަކާ ކޮންޓްރެކްޓްތައް އެމީހުންގެ ޅަދަރިންނަށްވުރެވެސް ލޮބުވެތިވާނެ. ކަމަނާއަށް ކައިވެނި ކުރެވުނީ ވިޔަފާރިވެރިޔަކާ ނޫންނަމަ، ކަމަނާއަށް އެ ތަޖުރިބާ ކުރެއްވޭނީ ކިހިނެއް؟ މަނިކުފާނު، އަޅުގަނޑު ބޮޑުވީ އަޅުގަނޑުގެ މަންމަޔާ ބައްޕަގެ ހަޅޭފަޅޭގެ އަޑު އަހާހައޭ. އެހެންތަ؟ އެހެންވިއްޔާ އެމީހުން ގާތު ތިޔަ ވާހަކަ ބުނާނަން. ބުނުއްވާ. ބައްޕަ އަމިއްލައަށްވެސް އެކަމާ އިއުތިރާފް ވެލައްވާނެ. ބައްޕަ އަބަދުވެސް މަންމަޔަށް ދަތިކުރެއްވި. އެކަމަކު މިހާރު. ދެންވެސް ވާނީ އޭރުވެސް ވީގޮތް. ކިހިނެއް؟ ބަލަ އަދި އެހެން ކުއްޖަކު ލިބުނީމަ. ސަރުމަދު، ކަލޭ ހަމަ ފާޅުގަ އަހަރެންގެ މައިންބަފައިންނާ ދިމާކުރަނީއޭ. ވާހް ވާހް. މިވެސް ދިމާކުރުމެއްތަ؟ އަހަރެން ކުރާހާ ކަމަކީ ކަލެއަށް ހަމްދަރްދީ ފާޅުކުރުން. ތާކުންތާކު ނުޖެހޭ އަންހެން ކުއްޖަކު ދުނިޔެއަށް ނެރުންކަން އެއީ އެމީހުން ކުރި ވަރަށް ބޮޑު ކަމެއް. މަސައްކަތްކޮށްފިނަމަ ކަލޭގެ އަންހެން ކޮއްކޮއެއް ނުވަތަ ފިރިހެން ކޮއްކޮއަކުވެސް ލިބިއްޖައީސް. ބަފާބެ ކުރާހާ ކަމަކީ ނޫޓު ޖަހާ ނޫޓު ޗާޕުކުރަނީ. އަހަންނަކީ ގޮތެއް ފޮތެއް ނެތް އަންހެން ކުއްޖެއްތަ؟ ދުވާލުދާ ހަތަރު ދަމު މި ނަށަނީ ކަލޭގެ އިޝާރާތަކަށް. އޭގެ އިނާމަކީ ތިޔައީ ދޯ؟ އަހަރެން މި ބުނަނީ ރޭގަނޑު ހަތަރު ދަމުވެސް އަހަރެންގެ އިޝާރާތަކަށް ނަށާށޭ. އޯހޯ، ކަލޭ ދިމާކުރުމުގެ ރާގަށް ބަދަލުވީ ދޯ؟ އަހަރެން ބަދިގެއަށް ގޮސްލާފަ އެބަ އަންނަން. ފަލްކީ، މިތަނުން ކޮންމެވެސް އެއްޗެއް ކާލާ. އާ، މިއުޅެނީ ދެން ކާލަން. ލާހޫރުގެ މޫސުން ކިހިނެއްތަ؟ އިސްލާމްއާބާދުހާ ފިންޏެއް ނޫން. އިސްލާމްއާބާދުގަ ފިނިގަދަވާން ފެށުމުން މަރީގަ ސްނޯ ފައިބަން ފަށާނެ. ނޫރީ؟ ނޫރީ؟ އަހަރެންގެ ލޮލުގެ އަލިކަން ކޮންތާކުތަ ތިއުޅެނީ؟ ކީއްތަ ވީ؟ މާވަރަކަށް އަޑުގަދަ ކުރައްވަނީ ކީއްވެތޯ؟ ކަލޭ ނެތިއްޔާ އެއްވެސް ތަނެއް ދޮރެއް ވެސް ވައްކެއް ނުވޭ. ސަރުމަދު، ކަލޭ ކުޑަކޮށް ވެސް ތިޔަ ލާނެތްގޮތް ކަނޑުވާލަބަލަ. މިހާރު އަހަރެން އަތްފިހިއްޖެ. ކަލޭ އަހަރެން ކުރިމަތީގަ ނެތިއްޔާ އަހަރެންގެ ހިތް އޮންނަނީ ފިހިލަ ފިހިލަ. ކަލޭ އެހެންވެ ގޮވީ. ކަލޭގެ ރައްޓެހި ސެހްރިޔާގެ ފޯނު. ކުޑައިރުކޮޅެއް ހަމަ ވާއިރަށް ކޮންމެސް އެހެން މީހަކު ފޯނު ކުރާނެ. ނޫރީ ދުވެ ގޮސް ރިސީވަރުގާ ހިފައިފިއޭ. ސަރުމަދު އެނބުރި އައިސް ފަލްކީ ކާރީގާ އިށީނދެއްޖެ. ކުޑައިރުކޮޅެއް ވީތަނާ ނޫރީ ފޯނު ނިންމާލާފައި އައިސް އިށީނދެއްޖެ. ކަލޭގެ އެކުވެރި އަންހެން ކުއްޖަކީ ވެސް ފައްކާ މީހެއް. ފޯނުން ކުޑަ ވާހަކައެއް ދައްކާލާއިރުވެސް ހުންނަނީ މާނޭވާލައިފަ. ތަނެއްގަ އިށީނދެއްޖެޔާ އަބަދުވެސް އިންނަނީ މީރުވަސް ދުވާ އެއްޗެއްގަ ވަސްގަނެލަ ގަނެލަ. ސަރުމަދު އޭނާ ކުރިމަތީގަވެސް އޭނާ ފަލަ ވާހަކަ ދައްކާ ދިމާކުރުމުން ކޮންމެވެސް ދުވަހަކުން އޭނާ ރުޅިއެއް ނައިހެއް ނުދާނެ. އޭނާ ރުޅި ނާންނަންވީ ކީއްވެ؟ އެ ޑަބަލް އިންސާނާގެ ކުރިމަތީގަ ހުއްޓިލަން ވެސް މަށަކަށް ނުކެރޭ. ނިކަން އޭނާގެ ނަން ދެކެބަލަ. ނާޒުކް، ނާޒުކް ސެހްރީ. ފަލަ ބިޔަ އަންހެންވެރިންނަށް ނާޒުކް ތަހައްލުސް ބޭނުންކުރަނީ ކީއްވެބާ؟ ފަލްކީ، ކަލޭ ފޫއްސެއްނުވޭތަ؟ ކުއްލިއަކަށް ނޫރީ ބުނެލިއެ. ސަރުމަދު މިކަހަލަ ވާހަކަތަކުން ވަރަށް ފޫހި ކުރުވާނެ. ކުރިމަތީގަ ރީތި އަންހެން ކުއްޖަކު އިނިއްޔާ އަހަރެން އެ ކުއްޖަކު ފޫހިވިޔަކަ ނުދޭނަން. އަދި ކީއް؟ އަމިއްލަ އަމިއްލައަށް ވެސް ރީތި ވާހަކަތައް ދައްކާނަން. އަމިއްލައަށް ބޮޑާވަނީ ދޯ؟ ކާކު؟ އަހަރެންތަ؟ ނުވަތަ އޭނަތަ؟ އަހާ، އަހަންނަށް ވާ އޮޅުމެއް ނާރާ. އަހަންނަށް ޔަގީން އޮޅިދާނެ. ރީތި އަންހެން ކުދިންނަކީ ވަރަށް ގޮތްދޫ ނުކުރާ ބައެއް. އަދި އެ ނުލަފާ ކަލޭގެ ނެރެފަ ފޮނުވާލީ ކަންނޭނގެ. ސަރުމަދު، ކަލޭ އަހަރެންގެ ބޭބެއަށްވެސް ނުބައިބަސް ރައްދު ކުރަނީ ދޯ؟ އެއީ ހަމަ ފައްކާ. މިއާއެކު އެންމެންނަށް ބާރަށް ހީގަނެވުނެ. ބޭރުން ކާރެއްގެ އަޑު އިވިއްޖެ. ސަރުމަދު، ބަލާބަލަ އެއީ ކާކުތޯ؟ ސަރުމަދު ބޭރަށް ހިނގައިގަތެ. ފަލްކީ، މިރޭ ކަލޭގެ ޝަރަފްގަ އަހަރެންގެ އެކުވެރި ދެތިން ކުދިންނަށް ވެސް ދައުވަތު ދިނިން. އެއީ ހަމަ އަންގާލާއިރަށް ވެސް އާދެވިދާނެ ކުދިން. ތީ ވަރަށް ރަނގަޅު ގޮތެއް. ކަލޭގެ ރައްޓެހިން އަހަންނަށް ވެސް ދަސްވާނެއްނު ދޯ؟ އަސްތާ، އަހަރެން މިރަށަށް އައިތާ މިވީ އަދި މަދު ދުވަސްކޮޅެއް. މާގިނަ ރައްޓެހިންނެއް ވެސް ނުތިބޭ. ހީވަނީ ޝާނޫ އައިހެން. ނޫރީ ތެދުވެއްޖެ. އުފާވެރި އަންހެނަކު އެތެރެއަށް ވަދެއްޖެ. ނޫރީ އޭނާއަށް ފަލްކީ ތަޢާރަފްކޮށްދިނެ. އެއާއެކު އޭނާގެ ފިރިމީހާވެސް ހުއްޓެ. ދެން އެކި އެކި ވާހަކަތައް ދެކެވެން ފެށިއްޖެ. މިހާރު އިތުރު ބައެއް މެހެމާނުން ވެސް އަތުވެއްޖެ. ޕާޓީގެ ފޯރި ގަދަވާން ފަށާފިއެ. ނޫރީ އިރުއިރުކޮޅުން ތެދުވެގެން ބަދިގެއާ ދިމާއަށް ގޮސްދޭ. ބަދިގޭގާ ހަދާ މީރު ކާއެއްޗެތީގެ ވަސް ގޭތެރެއަށް ވެސް ދުވަދުވާ ހުއްޓެ. އެންމެން ތިބީ ވާހަކާގެ މަޖަލުގައި. ހަތަރު އަންހެނުން އެމީހުންގެ ފިރިންނާއެކު އައިސް އެބަ ތިއްބެ. އެއީ މާ ރީތި އަންހެނުންނެއްވެސް ނޫނެ. އެކަމަކު އެމީހުންގެ ފިރިން ރީއްޗެ. އަދި އެބައިމީހުންނަކީ ރަނގަޅު ވަޒީފާއެއް އަދާކުރާ ބައެކެ. މި ހުރިހާ އަންހެނުންނާ ފިރިހެނުން އެކުއެކުގާ ވާހަކާގާ މަޖާވެފާ ތިބޭތަން ބަލަން ފަލްކީ އިނެ. ނޫރު؟ ނޫރު؟ މިރޭ އަހަންނަށް ކާއެއްޗެއް ދޭނަންތަ؟ ނުވަތަ ކާތަކެތީގެ މީރުވަހުން އެކަނި ފުއްދާލައިގެން ތިބެންވީތަ؟ ކުޑަކޮށް ކެއްކޮށްލާ. ދެނެއް ކެތެއް ނުވާނެ. އަވަހަށް ކާން ހަދާ. ކަލާއަށްވެސް އެނގިލައްވާނެއްނު އަދި މެހުމާނަކަށް އިންތިޒާރު ކުރަން ޖެހިފަވާކަން. 10 ޖަހާ. ދެން އިތުރު މެހެމާނަކު ނާންނާނެ. ތި އެހެންނަކުން ނުބުނެވޭނެ. އަހަންނަށް ހީވަނީ ދެން ފަލްކީ ގާތުގަވެސް އެވާހަކަ ބުނަންވީ. ސަރުމަދު، އޭނާ ސިއްސުވާލަންވީތަ؟ ކޮން ވާހަކައެއް؟ ކޮންކަމަކާ ސިހެންވީ؟ އެވެސް ދެން ވާހަކައެއް ނޫން. ސަރުމަދު، އަހަރެން މޭޒު ތައްޔާރު ކުރާނަން. މަނިކުފާނު އެއާޕޯޓަށް ފޯނުކޮށްލަވަންވީނު. ޚަބަރުދާރު، ސިއްރު ބޭޒާރު ވެއްޖިއްޔާ. ލައްބަ، ލައްބަ. ކަމަނާފާނު. ސަރުމަދު ސިނގިރޭޓް އަޅިކަނޑީގާ ފިއްތާލާ ނިވާލިއެ. ތެދުވެގެން ފޯނާ ދިމާއަށް ހިނގާގެންފިއެ. ފޯނު ކުރުމަށްފަހު އޭނާ ދިޔައީ ނޫރީއާ ދިމާއަށް ބަދިގެއަށެ. ދެން އޭނާ އެނބުރި އައިސް ކާނާ ތައްޔާރުވި ކަމުގެ އުފާވެރި ޚަބަރު ދިނެ. އެންމެން މޭޒު ވަށައިގެން އިށީނދެއްޖެ. ފައްޓަންވީނު. އާ. މިހެން ބުނެފާ ސަރުމަދު ތަށި ނަގާފާ ކުރިޔަށް ޖެހިލިއެ. ފަލްކީ ކުޑަކޮށް ހާސްވާ ގޮތްވެއްޖެ. އެންމެން ކެއުމާގެން މަޝްޣޫލުވުމުން ސަރުމަދު ފަލްކީ ކާރިޔަށް ޖެހިލާފާ ބުނެފިއެ. މި ވަގުތު ކުއްލިއަކަށް އާފާގު އަތުވެއްޖިއްޔާ އިނާމަކަށް ދެއްވާނީ ކޯޗެއް؟ ނަގަނަގާ އޮތް ސުވާ ފަލްކީ އަތުން ވެއްޓިއްޖެ. ވީގޮތަކީ ބުނަންތަ ފަލްކީ؟ މިއަދު މެންދުރު ފޯނުން އާފާގާ އޮންނާނީ ވާހަކަ ދައްކާފަ. މިރޭގެ ކެއުމަށް ފަލްކީ އަންނާނެ ވާހަކަ އަހަރެން އޭނަ ގާތުގަ ބުނިން. އަދި އޭނާ ކުއްލިއަކަށް އައްޔާ ވަރަށް މަޖާވާނެއޭވެސް ބުނިން. އޭނާ ބުނީ އާދެވޭތޯ ވަރަށް މަސައްކަތް ކުރާނަމޭ. 10 ގަޑީގެ ފްލައިޓުން ދާނަމޭ. އެކަމަކު މިހާރު އެހެރަ 11 ޖަހަނީނު. އަދިވެސް އޭނާ އަންނާނެ ކަމުގެ އަސަރެއްވެސް ނުފެނުނު. އަދިވެސް މަޑުކުރާށޭ ކިތަންމެ ފަހަރަކު އަހަރެން ސަރުމަދު ގާތު ބުނެފިން. ނަމަވެސް އޭނާ ހުރީ ހުސް ގޮހޮރާ. އާ، ކަމަނާ ތިޔަ ބުނުއްވީ ތެދެއް. އަހަރެންގެ ބަނޑަށްވެސް ތިން ހަތަރު މަސް ވީނަމަ. ނޫރީ ލަދުގަތެ. ނަމަވެސް ފަލްކީ އިނީ ހަމަ މާނޭވާލައިފައި. އޭނާ ކަނީވެސް ގަދަކަމުންނެ. އަނގަޔަށްލާ އެތިކޮޅުވެސް ކަރުތެރެއިން އެތެރެއަކަށް ނުފޮނުވޭ. އެއީ ހަމަ ވާނެ ގޮތެއް. އާފާގު ކުއްލިއަކަށް މިތަނަށް އަތުވެއްޖެޔާ ފަލްކީ ކިހާ ބޮޑަކަށް ލަދުގަންނާނޭ ހެއްޔެ؟ އޭނާ ދިމާއަށް މޫނު އަނބުރާލަން ކެރޭނީވެސް ކިހިނަކުން ހެއްޔެ؟ މި ކުޅޭ ކުޅިގަނޑު އޭނާއަށް ކުޅެވޭނެ ހެއްޔެ؟ އެ ދެމަފިރިންގެ މެދުގާ ވާނަމަ ވާހާ ގުޅުމެއްވަނީ ކަނޑާލާފާކަން ދެން ތިބި މީހުންނަށް އެނގޭނެ. އަދި ދެން އާފާގު ބުނާނީވެސް ކީކޭ ހެއްޔެ؟ އޭނާ ވިސްނާނެ. މިމީހުންނާ އަހަންނާ އޮތީ ކޮން ގުޅުމެއް؟ އަހަރެން މިތަނަށް އައިސް މިގޭގަ މި ކުރަނީ ކީއް؟ ދަންނަ މީހަކު ހުރިއްޔާ އެމީހެއް ކިބައިން ހަމްދަރުދީއެއް އެދެނީ ކަމަށްވެސް އޭނަ ހިތަށް އަރާނެ. އަދި ސަލާން ޖަހަނީއޭވެސް ހިތަށް އަރާނެ. އަދި ނުލާހިކު ނުބައި ގޮތަކަށް ދިމާވެސް ކޮށްފާނެ. މި އެންމެންގެ ކުރިމަތީގަ ބޭޒާރުކޮށްލާ މަލާމާތް ކުރަން ފަށާފާނެ. ދެން އެމީހުން ބުނާނީ ކީކޭބާ؟ ވަންނާނެ އެއްވެސް ތަނެއް ނޯންނާނެ. މާތްކަލާނގެ ރުއްސެވިއްޔާ އާފާގެއް ނާންނާނެ. ދިމާވެފައިވާ މަޖުބޫރު ކަންތައްތަކަށް ކެތްކޮށްގެން އިނދެ ދުޢާ ކުރަން ފެށިއެ. މިހާރު ޚުދު އޭނާ އަމިއްލައަށްވެސް އޭނާއަށް މަލާމާތް ކުރެވެން ފަށައިފިއެ. އަހަންނަށް މި ދަޢުވަތު ޤަބޫލު ނުކުރެވުނުނަމަ ކޮންފަދަ؟ ނޫރީގެ ގެޔަށް ނާދެވުނުނަމަ ކޮންފަދަ؟ ނޫރީއާ ސަރުމަދަކީ އާފާގުގެ ގާތް ރަޙްމަތްތެރިންކަން ހަމަ އަހަންނަށް ރަނގަޅަށް އެނގޭނެ. އެހެންވީއިރު މިކަން ދެން ސިއްރުވާނީ ކިހިނެއް؟ އޭނާ އޭނާގެ ނަސީބުގެ ދެރަކަމުގެ މައްޗަށް މަލާމާތް ކުރިއެ. އޭނާގެ ހާލަތާ މެދު ނުރުހުންވިއެ. އޭނާގެ ހިތުތެރޭގާ އުފެދުނު މި ހަމަނުޖެހުން މިހާރު އޭނާގެ މޫނުމަތިން ވެސް ފާޅުވާން ފަށައިފިއެ. މިކަން އިޙްސާސް ކުރެވުމާއެކު ނޫރީ ކުއްލިއަކަށް ބުނެލިއެ. ކީއްތަވީ ފަލްކޯ؟ ކަލޭ ކައިކާ އިނދެފަ ތިޔަ ހުއްޓާލީ ކީއްވެ؟ ކަމެއް ނުވޭ. އަހަރެން ދެން ނުކާނަން. އަހަރެންގެ ތޮބިއަތު ރަނގަޅެއް ނޫން. ކަލޭ އެކައްޗެއްވެސް ނުކަމެއްނު. ކާން ނެގި ކަވާބުވެސް ހުސްނުވޭ. ކީއްތަ ވީ ކުއްލިއަކަށް؟ މާ ބޮޑު ކަމެއް ނުވޭ. އަހަރެން ގާތު ބުނޭ. އަހަރެން ކަލެއަށް އެހެން އެއްޗެއް ގެނެސްދީފާނަން. ކަލެއަށް ރަނގަޅީ ކޯޗެއް؟ ކޮންމެވެސް އެއްޗެއް ކާލަން ވާނެއެއްނު. ނޫން، ނޫން. ދެން އަޅާ ނުލާ. ދެން ބުނޭ. އެއްގަމު މަސް ރަނގަޅު ނޫނިއްޔާ ތަރުކާރީގެ ބާވަތްތައް ކާންވީނު. އަދި މިނޫން އެއްޗެއް ވެސް ގެނެސްދީފާނަމޭ. އާ، އާ. މިހާރު ނޫރީއަށް ހީވާނީ އެއްވެސް އަންހެނަކު އެއްގަމު މަހެއް ނުކާނޭ. އެއީ އޭނަ އެއްގަމު މަސް ނުކާތީ. ފަހަރި ފަލްކީއަށް ވީ ކީއް؟ ސަރުމަދު، ކަލޭ އަބަދުވެސް ހުންނަނީ އަހަންނާ ދިމާކޮށްލާފަ. ކަމަނާ، ކަމަނާއާ ދިމާކުރަނީ ބޮޑުވަމުން ތިޔަހަރަ އަންނަ ބަނޑު. އަހަރެން ވާ އަނގައިންވެސް ނުބުނެ ހުރެދާނަން. މާތް ކަލާކޯ، އަހަރެން ވަންނާނީވެސް ކޮންތާކަށް؟ ވަންނާނީ ހޮސްޕިޓަލަށް. އެކަމަކު އަދި 3 މަސް ފަހުން. ފަލްކީ ކުއްލިއަކަށް ތެދުވެ ބުނެލިއެ. 11 ޖަހައިފި. 10 ޖަހާއިރު އަންނަންވާނެ އާންޓީ އޮތީ ބުނެފަ. އެއީ އާންޓީ އެހެން ތާކަށް ދާންވެފަ އޮތީމަ. ދެން އަހަރެން ދިއުމުގެ ހުއްދަ ދޭންވީނު. ތިހެން ވެވޭނީ ކިހިނެއް؟ ކަލޭ އަދި ފޮނި އެއްޗެއްވެސް ނުކަމެއްނު. އަޅެ ރަހަ ބަލާލާފަ ދޭ. ކަލޭ ހާދަވަރަކަށް ރީނދޫ ވެއްޖެ. އަނެއްކާ މާބޮޑަށް ގޯސްވީތަ؟ ޕްލީޒް ނޫރީ. އަހަރެން ދިޔަދީ. އެހެން ފަހަރަކުން އަތުވެދާނަން. މާތް ކަލާކޯ، ކަލޭ ހާދަވަރަކަށް ފިނިވެއްޖެ. ނޫރީ ފަލްކީގެ އަތުގަ ހިފެހެއްޓިއެ. ފަލްކީ ދަބަސް ބަލާ ބޮޑުކޮޓަރިއަށް ވަންތަނާ ކޮރިޑޯގަ ހުރި ފޯނު ރަނގަބީލު ވާން ފަށައިފި. ސަރުމަދު ދުވެފަ ފޯނު ނަގަން އަތުވެއްޖެ. ނޫރީ ފަލްކީ ގޮވައިގެން ބޭރަށް ހިނގައިގެންފި. ހެލޯ. މަނިކުފާނު ހަމަ ތިތާ ހުންނެވީ ދޯ؟ ތިޔައީ ކޮން ކުޅިއެއް؟ ސިޓީ ނުލިބުނީ ދޯ؟ ކޮންފަދަ ބޮޑު ވައުދެއް؟ އެކުވެރިޔާ، ކަލޭގެ އިންތިޒާރުގަ އެހެން ތާކުން ވެސް ކާއެތިކޮޅެއް ނުލިބުނީ. މިހާރު އެހެރަ 11 ޖަހާ ދިޔައީ. ނާދެވުނު ވާހަކަ ވެސް އަދި ތިޔަ ބުނެވުނީ. ނޫރީ؟ ކަލެއަށް އަޑު އިވޭތަ؟ އަނެއްކާ އާފާގުގެ ފޯނެއްތަ؟ އާ. ފަހަރިއާ ވާހަކަ ދައްކާލަންވީނު. ފަހަރި، އައިސްބަ. އެއާއެކު ނޫރީ ފަލްކީ އަތުގަ ހިފައިގެން ގެނުވައިފިއެ. ކަލޭ ނުގޮސް ހުރިކަން ކިހާ ރަނގަޅު. ބޭރަށް ދިޔަނަމަ އަނގައިން ވެސް ނުބުނެވުނީސް. އާދޭ ވާހަކަ ދައްކާލަން. ފަލްކީގެ މުޅި ހަށިގަނޑު ފިނިވެއްޖެ. އޭނާ ބޭނުމީ އެތަނާ ދުރަށް ދާށޭ. އެކަމަކު އާދެވުނީ ކައިރިއަށޭ. އޭނާ ބުނާނީ ކީކޭ ހެއްޔެ؟ ދައްކާނީ ކޮން ވާހަކައެއް ހެއްޔެ؟ އޭނާގެ އަޑުއަހާނީ ކިހިނަކުން ހެއްޔެ؟ މިހާރު ދެން މަތިމަތިން ހަދާލައިގެން ކުޅިގަނޑެއް ކުޅެލާހާވެސް ހަކަތައެއް ނެތެ. ނޫރީ ފަލްކީ ދަމާ ގެނެސްފިއެ. ރިސީވަރ ނަގާފަ ފަލްކީ އަތަށް ލައިދިން ގޮތުން ހީވަނީ ފަލްކީއަކީ މަރުވެފައިވާ މީހެއް ކަމުގައި. އޭނާއަކަށް އަޑެއް ނޭހޭ. އަދި އެއްވެސް އެއްޗެއް އިހްސާސެއް ނުވެވޭމޭ. މިއީ އެ ގަޑިއެއް. ހިނގުން ހުއްޓި ގަޑިތައް ގަނޑުވާ ވަގުތެއް. ހުއްޓޭ ވަގުތެއް. ހިއްސުތައް ކެނޑޭ ވަގުތެއް. އޭނާގެ ގައިގަ ވާހާ އަޑު އެހުމާ އަދި ވިސްނުމުގެ ބާރުވެސް ކެނޑޭނެ ނަމައޭ. ފަލްކީ ވިސްނާލިއެ. ނަމަވެސް ރިސީވަރު ކަންފަތުގަ ޖައްސާލައިފިއެ. އަދި ވަރަށް ކަންބޮޑުވެފަ ސަރުމަދާ ނޫރީއާ ދިމާއަށް ބަލާލިއެ. ސަރުމަދާ ނޫރީ ތިބީ މިއުޒިކީ ވާހަކައެއް އަޑުއެހުމަށް ހެދިފައެ. އަދި ކޮންމެވެސް ފަރުބަދައެއް ގޮއްވުމުގެ އަޑުގެ އިންތިޒާރުގައެ. އެ ގަދަފަދަ އަޑު އިވޭއިރަށް ކަންފަތް ފަޅައިގެންދާ ގަދަފަދަ އަޑެކޭ. އަދި އިހްސާސްވުމުގެ ބާރު ކެނޑިގެންދާ ފަދަ އަޑެކޭ. ހަލޯ. މަރުވެފައިވާ އަޑަކުން ފަލްކީއަށް ބުނެވުނެ. ހަލޯ. ހަލޯ. މުޅި ޒަމާން، މުޅި ގެ، މުޅި ހިސާބު އެ ގޮވުން ގޮވަން ފެށި ކަހަލައެ. ހަލޯ. މިހާރު އޭނާގެ އަޑު މުޅިން މަޑުވެއްޖެ. ހިތްހަމަ ނުޖެހޭ ފަދަ އަޑެއް ތެލެފޯނުން އިވިއްޖެ. ފޯނުގެ ގުޅުން ކަނޑާލާފައިވާކަން އޭނާއަށް އެނގުނީ ދެނެ. މުޅިން ގުޅުން ކެނޑިފައެ. އެކޮޅުގަ އެކަކުވެސް ނެތެ. އޭނާ އެވަރަކަށް ހަލޯ ހަލޯ ގޮވީ އެއްވެސް މީހަކު އަޑުއަހަން ނެތީމޭ. ތެލެފޯނުގެ ނަރުތަކުން އަޑެއް ބަޑެއް ނީވުނެ. ތެލެފޯނުގެ އަތްގަނޑުވެސް ވަނީ އެއްވެސް އިހްސާސެއް ނެތް ޕިރިން ފަދައިން ފިނިވެފައެ. ލައިން ކެނޑުނީބާ؟ ނޫނީ އެ ލާނެތްކަލޭގެ ގުޅުން ކަނޑާލީބާ؟ ކޮންމެ ގޮތަކުން އެހެންވީނަމަވެސް އެވީ ވަރަށް ރަނގަޅު ގޮތެއް. މިހާރު ފަލްކީއަށް ކޮޅަށް ހުރުމުގެ ބާރު ލިބިއްޖެ. އޭނާގެ ފިނިފިނި އަތުން ތެލެފޯނުގެ އަތްގަނޑުގަ ބާރަށް ހިފަހައްޓައިގެން ހުއްޓެ. ހީވަނީ އޭނާގެ ދިރިއުޅުމުގެ އެންމެ ފަހު އުއްމީދަކީ އެއީ ހެންނެ. އޭނާ ވަރަށް ބާރަށް ހަލޯ ހަލޯ ގޮވަން ފެށިއެ. މިފަހަރު އޭނާ ކުޅުނީ ޑްރާމާއެކޭ. ވަރަށް ހެއްވާ. މިހެން ބުނެފާ އޭނާ އަތްގަނޑު ބާއްވައިފިއެ. ލައިން ކެނޑިއްޖެ. އޯހް. އަހަރުމެންގެ ފޯނުގެ މައްސަލަ ޖެހޭތާ އެތައް ދުވަހެއް ވެއްޖެ. އަބަދުވެސް ދުރުރަށްރަށުން އަންނަ ކޯލްތައް ކެނޑެނީ. ނޫރީ، އެކްސްޗޭންޖު މީހުންނަށް މިކަމުގެ ޝަކުވާތައް އުފުލިންތަ؟ މިހެން ބުނެފާ އޭނާ ބާރުބާރަށް ޓެލެފޯން ތަޅުވަން ފެށިއެ. ސަރްމަދު ތެދުވެއްޖެ. ނޫރީ، ކަލޭގެ ރީތި އަޑު ގިނަފަހަރަށް އެހުމުގެ ބޭނުމުގަ ކަލޭ ކުރާ ޝަކުވާތައް ރިޕޯޓް ނުކުރަނީ ކަންނޭނގެ. ނަންގަންނަންތޯ؟ އަޅުގަނޑު ކޮންމެ ފަހަރަކުވެސް ޝަކުވާ ކުރަނީ އަންހެން އޮޕަރޭޓަރަކަށް. ތި އަދި މާ ގޯސްވީ. ދުވަހަކުވެސް އަންހެނަކު އެހެން އަންހެނެއްގެ ޝަކުވާއެއް އަޑެއް ނާހާނެ. މިއަޑުތައް އިވުމުން ދުރުގާ އިށީނދެ ތިބި މެހެމާނުން ވެސް ހޭން ފަށައިފިއެ. ވަރަށް ގިނައިރު ވީފަހުން ފަލްކީއަށް ވެސް ހީލެވޭ ވަރުވިއެ. އާ، ދެން އަޅުގަނޑު ދަނީ. ކޮންތާކަށް ދަނީ ފަހަރި؟ ސަރްމަދު މިހެން ބުނެފާ ފަލްކީ ގަތުގާ ހިފާފާ ބައިންދައިފިއެ. އަހަރެން ހަމަ މިހާރު ލާނެއް ކަލޭގެ ފޯނު ކޮށްދޭނަން. ނޫން ނޫން. މިހާރު 11 ގަޑި ބައިވަނީ. ބޮޑުދައިތަ މިހާރު އިންނާނީ ކަންބޮޑުވެފަ. ޑްރައިވަރ، ވަރަށް ފަރުވާތެރިކަމާއެކު ކާރު ދުއްވާތި އިނގޭ. ސަރްމަދު ކުރިއަށް ޖެހިލާފާ ބުންޏެ. ކާރު އެގޭ ގޭޓުން ނުކުތުމާއެކު ފަލްކީގެ މަރުވެފާވާ ހަށިގަނޑަށް ދިރުން ލިބުނެ. މިގެއަށް އާދެވުނުކަމުން އޭނާ ކުރިމަތިލާން ޖެހުނީ ކިހާ ބޮޑު ކަންތައްގަނޑަކަށް ހެއްޔެ؟ އިސްލާމްއާބާދަށް އައިއްސުރެ ހަތަރު ފަރާތުން އޭނާއަށް ފެންނަމުންދަނީ ހާސްވާ ކަހަލަ ކަންތައްތަކެއް. އޭނާ ހީވަނީ މިރަށްވަނީ އާފާގުގެ ބާރުގެ ދަށުގާ ހެންނެ. އެ ބާރުގެ ދަށުން ސަލާމަތްވެގެން ނުކުންނަން އޭނާ ބޭނުމެ. ފޯނުގެ ލައިން ކެނޑުނުކަން އެއީ މާތްކަލާނގެ ކިބަފުޅަށް ޝުކުރު ކުރާހާވެސް ކަމެއް. އެހެން ނޫނަމަ އެކަލޭގެ އަހާނީ ތީ ކޮންބޭކަލެއްތޯ؟ އަދި ތިޔަ ފޯނު ކުރަނީ ކޮން ގުޅުމެއް އޮވެގެން ހޭ އަހާފާނެ. ދެން އޭގެ ޖަވާބުގަ ބުނެވޭނީވެސް ކީކޭބާ؟ އެކަމަކު އޭނަ އަމިއްލައަށް ފޯނު ކަނޑާލި ކަމުގަވެސް ވެދާނެ. އޭނަ އެއްވެސް ވާހަކައެއް ދައްކަން ބޭނުން ނުވީ ކަމަށްވެސް ނޭނގެ. އާ، ވާނެ ގޮތަކީ ހަމަ އެއީ. އެގޮތެއް ޚިޔާލުކޮށް ނުލެވުނީ ކީއްވެބާ؟ އެއީ އެކަލޭގެ ނުހަދާނެ ގޮތެއް ނޫން. އޭނަ އަމިއްލައަށް ފޯނު ބާއްވާނީ. އަދިވެސް އޭނަގެ އެ ބޮޑާ ގޮތް. ތިމާވަރު މީހަކު ނެތްކަމަށް ހީވާ ގޮތެއް ނުކެނޑޭނެ. އަހަންނާ މެދު އޭނަ ހީކުރަނީ ކީކޭ؟ އަހަރެން އާދޭސް ކުރާނެ ކަމަށްތަ؟ ފަހަތުން ދުވާނެ ކަމަށްތަ؟ އެއްގޮތެއް ނެތި އަނެއްގޮތަކުން ނަމަވެސް އޭނަ ހޯދާނެ ކަމަށްތަ؟ ފަހަރެއްގަވެސް ނުދާނަން، ނުހޯދާނަން ފަހަރެއްގަވެސް. ފަލްކީ މި ޚިޔާލުތަކު ތެރޭ ދޫކޮށްލާ ތިޔަބޭފުޅުންނާ މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް. އައްސަލާމު ޢަލައިކުމް.